সর্বশেষ আমারে কিলা লাগের, ইখান কিন্তু আপনারা কইয়া যাইবা, অবশ্যই কমেন্টো কইয়া যাইবা আমারে কিলা লাগের। ইগু কিন্তু আপনার গেছে একটা দাবি রইল, আমারে কিলা লাগের ইখান আপনারা কইয়া যাইবা। সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা শিপলু রাহাত আক্কেল আলী ভাইয়ের নতুন একটি নাটক আসতে চলেছে, যে নাটকটির নাম হলো মতল্লির ফুড়ি। যে নাটকটি আপনারা দেখতে পারবেন LP multimedia YouTube চ্যানেলে। এই নাটকটি সম্পর্কে সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা শিপলু রাহাত আক্কেল আলী ভাই উনার কিছু পার্সোনাল মতামত রেখেছেন। এই নাটকটি শিক্ষণীয় একটি নাটক হবে বলে তিনি উল্লেখ করেছেন। তো চলেন দেখে আসি আমরা বেশি দেরি না করে উনার নিজের মুখ থেকে তিনি কি বলেন উনার এই নতুন নাটক সম্পর্কে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত দর্শক, যে যেখান থাকি দেখরা, আপনারা সবর প্রতি রইল আমি আক্কেল আলীর পক্ষ থাকি প্রীতি, অভিনন্দন ও শুভেচ্ছা, আমার অন্তরের অন্তঃস্থল থাকি ভালোবাসা। আজকের আমরার নাটক অইলো মতল্লির ফুড়ি। তো এই নাটকটা আপনারা দেখবা, আশা করি আপনারা ভালা লাগবো। এটা শিক্ষণীয় নাটক। আর নাটকটা যাইবো অইলো গিয়া আপনার এলপি মাল্টিমিডিয়াত। এটা আমরার লুৎফুর পলাশ ভাইর চ্যানেল, আপনারা সবে নাটকটা দেখবা। আর আপনারার ভালা লাগা মন্দ লাগা কমেন্ট করি জানাইবা। আর সর্বশেষ আমারে কিলা লাগের ইখান কিন্তু আপনারা কইয়া যাইবা, অবশ্যই কমেন্টো কইয়া যাইবা আমারে কিলা লাগের। ইগু কিন্তু আপনার গেছে একটা দাবি রইল, আমারে কিলা লাগের ইখান আপনারা কইয়া যাইবা। সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আর আজকের এই ভিডিওটি থাকবে এই পর্যন্ত। যদি এরকম আরও নতুন নতুন ভিডিও পেতে চান আক্কেল আলী ভাই রিলেটেড, কটাই মিয়া ভাই রিলেটেড, তাছাড়াও সিলেটের আরও জনপ্রিয় অভিনেতাদের রিলেটেড, তাহলে চ্যানেলটিকে সাবস্ক্রাইব করে আমাদের পাশে থাকবেন। ধন্যবাদ।